ރައީސް ޢަބްދުﷲ ޔާމީންގެ ހިތްޕުޅަށް އަރާވަޑައިގެންނެވިހާ ކަމަކީ ތަންފީޒު ކުރަންޖެހޭ ކަމެއް ކަމަށް ސަރުކާރުގެ އަމަލުތަކުން ފެންނަމުންދާ ކަމަށާ، އެއީ ކަންކަން ނިންމޭނެ ގޮތެއް ނޫން ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ހިތަދޫ ދެކުނު ދާއިރާގެ މެމްބަރު ޢަލީ ނިޒާރު ވިދާޅުވެއްޖެ. ހަނގުރާމަވެރި ހަތިޔާރު އެތެރެކުރުމުގެ ކުށުގަ 11 އަހަރަށް ޖަލަށްލާފާ ހުންނެވި ކުރީގެ ޑިފެންސް މިނިސްޓަރ މުޙައްމަދު ނާޒިމްގެ ލޮލުގެ މައްސަލަތަކަށް ފަރުވާ ހޯއްދަވަން ހުށަހެޅުއްވީ އިންޑިއާއަށް ވަޑައިގަތުމަށް ކަމަށާ، ނަމަވެސް ކަރެކްޝަނަލް ސަރވިސްއިން ހުއްދަ ދީފާވަނީ ސިންގަޕޫރަށް ވަޑައިގަތުމަށް ކަމަށް ނާޒިމްގެ އާއިލާއިން ބުނެފި. މިއަހަރުގެ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޢަބްދުﷲ ޔާމީނާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ފާތިމަތު އިބްރާހީމް މިއަދު ފުރާވަޑައިގެންފި. ޤައުމީ ވާހަކަ ދެއްކުމުގެ މުބާރާތުގެ އެންމެ މޮޅު ދަރިވަރުންނަށް ޖަމާލުއްދީން ސްކޫލްގެ އައިޝަތު ރިފާޔާ، ތާޖުއްދީން ސްކޫލްގެ ފާތިމަތު ލައިޝާ ހޮވިއްޖެ.